వెల్కమ్ టు ఎల్వి కిచెన్. ఎల్వి కిచెన్లో ఈరోజు బీట్రూట్ చట్నీ ఎలా చేయాలో చూద్దాం. 3 బీట్రూట్లు తీసుకున్నాను. ఇవి సన్నగా కట్ చేసిన, పై చెక్కు తీసి ఆయిల్ వేసుకున్న, వేడైంది. కొంచెం పచ్చిమిర్చి అందులోనే మగ్గించుకోవాలి. ఎండుమిర్చి 4, బీట్రూట్ ముక్కలు మిక్సీలోకి తీసుకున్నాను. అలాగే చింతపండు తీసుకున్నాను. ఎల్లిపాయలు, బెల్లం వేసుకోవాలండి. ఉప్పు కూడా వేసుకోవాలి. అదే ప్యాన్లో తాలింపు చేసుకోవాలి. గుండు, పచ్చెనపప్పు, ఆవాలు, జీలకర్ర, పచ్చిమిర్చి, ఎండుమిర్చి, పసుపు, ఇంగువ, కరివేపాకు, కొంచెం ఉప్పు వేసుకుంటున్నాం. సరిపప్ప చూసి వేసుకోవచ్చు. బీట్రూట్ చట్నీ రెడీ అయిందండి. బీట్రూట్ హెల్త్కి చాలా మంచిది. మీరు ట్రై చేసి చూడండి.